ఒక్కోసారి వెక్కిళ్ళు ఎంతకీ ఆగకుండా విసిగిస్తుంటాయి. అలాంటప్పుడు ఉసిరిక ఆకుల్ని నమిలి మింగితే మంచి ఫలితం ఉంటుంది. గోరువెచ్చని నీళ్లలో కాసింత ఇంగువ వేసుకుని తాగినా వెక్కిళ్ళు తగ్గుతాయి. అదేవిధంగా కాగితంతో చేసిన సంచిని ముక్కుకు అడ్డుగా పెట్టుకుని 2 నిమిషాల పాటు గాలి పీల్చి వదిలిన వెక్కిళ్ళు నిలిచిపోతాయి. వేపాకు పొడి, ఉసిరి పొడి సమాన మోతాదులో తీసుకున్నా, సొంటి పొడిలో తేనె కలిపి తీసుకున్న వెక్కిళ్ళు తగ్గిపోతాయి. అలాగే 1 కప్పు నీళ్లలో చెంచా మెంతులు చేర్చి మరగ కాచిన నీటిని తాగితే అదే పనిగా వచ్చే వెక్కిళ్ళు వెంటనే నిలిచిపోతాయని వైద్యులంటున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.